푸딩이 친구들 안녕. 자, 우리 푸딩이 친구들 언제나 그렇듯이 한 주간 잘 지냈지? 할아버지와 푸바오 가족들도 잘 지냈어. 자, 이번 주는 푸바오가 대나무를 먹을 수 있는 준비가 많이 돼가고 있는데 그런 것들을 한 번씩 하나하나 뜯어볼 거야. 그런데 이번 주는 할아버지가 되게 기분이 좋았어. 왜냐면 저도 푸딩이가 됐어 라고 인사를 해주는 분들이 되게 많았거든. 그래서 아직도 푸딩이가 안 됐다면 구독, 좋아요 눌러주시고 푸바오가 어떻게 대나무를 먹는지 우리 다 같이 한번 지금부터 지켜볼 거야. 오케이? 자, 출발! 푸바오, 아이바오, 아주 1, 2층을 잘 이용하는데? 푸바오, 엄마랑 2층에서 자지 왜 맨날 1층에서 자? 푸바오, 엄마도 눈 떴고 푸바오도 눈 떴네. 푸바오 일어나 이제. 아이바오, 아이 러바오가 소리를 내네. 러바오 소리야, 러바오 소리. 들리지? 러바오가 일어나가지고 끙끙거리는 거야. 러바오 끙끙거리는 소리야. 아이바오가 긴장해서 귀를 쫑긋 세우고 있는 거네. 응? 어우, 푸바오 엄청나게 컸어 이제. 푸바오가 엄마인지 아이바오가 애기인지 잘 모르겠어. 아이바오, 푸바오 키우기 힘들지? 응? 아이바오 정말 잘하고 있어. 아이바오 정말 잘한 거야. 아주 푸바오 훌륭하게 잘 키워내고 있어요. 아이바오, 대나무 좀 먹을까 이제? 러바오의 먹방 타임입니다. 아빠 소리에 놀랐어? 맛있게 먹어. 러바오는 이렇게 누워서 대나무 먹는 걸 아주 좋아해요. 사람들 같으면 목이 꺾여서 힘들겠지만 판다들은 이렇게 누운 상태에서 또 편하게 대나무를 먹을 수 있어요. 러바오 아빠 이야기 듣는데? 아유, 맛있게 잘 먹네. 그거 왜 엄마 걸 뺏어 먹으려고 그래? 엄마 먹고 있는 거잖아. 귀엽고 뺏었네. 그래도 엄마가 양보를 해주네. 그거 엄마 까가지고 양보해주네. 엄마 맞겠다. 이거 엄마 때리면 엄마 졌나? 아이고, 엄마 맞았다. 푸바오 봉수라면서 엄마를 때렸네요. 에이, 푸바오 엄마 조심. 아이고, 엄마 또 맞았잖아. 오, 외나무다리 타기. 어이. 푸바오 엄마가 먹는 걸 뺏으려고 하니까 엄마가 안 주지. 엄마가 먹을 거는 양보를 안 한단 말이야. 맛있어서 아껴두었던 너의 아이바오, 푸바오 젖 먹이는 게 아주 너무 예뻐. 응? 그치? 푸바오 엄마한테 감사하는 마음으로 먹어야 돼. 아이바오 착해. 아이바오 착해. 탈탈 털어 먹는다. 아이고야. 야, 아이바오 근데 왜 애기 발을 물고 있어? 아이바오 왜 애기 발을 물고 있는데? 자, 엄마 옆방에서 제가 할아버지가 준 죽순을
아직도 맛있게 먹고 있어. 그냥 그거 거기서 먹어. 아이, 엄마 먹을 때 연습해야 돼. 설죽 죽순. 설죽 죽순을 줬는데 판다들이 아주 좋아하는 거예요. 지금 죽순이 잘 나지 않지만 푸바오를 위해서 특별히 준비했어. 설죽 죽순. 지금 푸바오에게는 설죽 죽순, 그 다음에 설죽 이파리, 냉정죽 이파리 이렇게 골고루 줬어요. 맛있는 걸 골라 먹을 수 있게. 근데 지금 설죽 죽순을 골라서 맛있게 먹고 있습니다. 푸바오 잘하고 있어. 그래. 푸바오만 웃고 있는 것 같아. 푸바오 표정이 웃고 있는 것 같아요. 손과 발을 골고루 잘 쓰고 있네. 푸바오 아주 잘하고 있어. 안녕, 난 푸바오라고 해. 반가워, 푸딩이 친구들. 지금 할아버지가 야외에 나와 있어. 대나무밭에. 왜냐면 푸바오가 잘 먹을 만한 대나무를 지금 구해주는 거야. 설죽 죽순을 먹여봤는데 푸바오가 잘 먹었고, 그 다음 단계로 먹을 수 있는 게 8월 달에 판다들이 가장 좋아하는 설죽 이파리를 구해주려고 해. 자, 같이 가볼까? 8월 달이 되면 이 이파리가 가장 맛있는 이파리야. 죽순이 나와서 이렇게 하나, 둘, 셋, 넷, 다섯, 세 가지에서 5가지 정도 이렇게 가지가 벌어졌을 때가 판다가 제일 좋아하는 그런 시기이기 때문에 푸바오에게 이런 대나무를 좀 구해다가 줄 거야. 과연 푸바오가 아이바오에게 안 뺏기고 잘 먹을지 모르겠네. 푸바오가 뺏기지 않고 잘 먹을 수 있도록 할아버지가 아이바오 먹이를 줄 때 다른 곳에다 푸바오를 따로 줘볼 거야. 자, 가보자. 역시 자세는 아빠랑 비슷하네. 아빠 러바오랑 먹는 자세가 아주 비슷해. 옳지. 그거 잘한다. 아이, 그거 잘하네. 아이, 아이바오 이쁘게 잘 먹네. 아이바오 편식을 안 하고 뭐든지 잘 먹어서 아이바오는 늘 고마워. 응? 아이바오 편식을 안 하고 항상 잘 먹으니까 너무 고마워. 아이바오 맛있게 먹어. 푸바오 대나무 먹는 연습을 잘하네 아주. 푸바오 푸바오 열심히 대나무 먹는 연습을 해. 엄마처럼 맛있게 잘 먹어야 되니까. 할아버지 안 봐도 돼. 대나무 열심히 먹어. 푸바오 이빨이 얼마나 성장했는지 한번 볼 거예요. 아금니가
어금니가 아주 많이 자랐어요. 이렇게. 와. 유치가 빠지고 영구치가 지금 빠르게 자라고 있어요. 그래서 지금 대나무를 심는 연습을 많이 하고 대나무를 먹을 수 있는 상태가 된 겁니다. 이거 봐봐. 잘 먹어보자. 아이 물었다. 아니야, 대나무 먹어보라고. 이거 대나무를 드셔야 판다예요. 투공주님, 대나무를 드셔야 판다라고요. 아시겠어요? 대나무를 안 먹으면 아직 판다가 아니거든요. 입에 물고만 있으면 안 되죠. 한번 드셔보세요. 자, 이제 대나무를 먹을 만큼 자랐으니까 대나무를 맛있게 드세요. 뭐야, 할아버지 말 듣기 싫다고 귀 막은 거야? 귀 막은 거야 지금? 듣기 싫다고? 할아버지 잔소리 그만하세요. 그럼 또 귀 막은 거야 지금? 에이. 자, 이제 들어가자 엄마한테. 하나 둘셋넷 씩씩하게 더 밝게 더 경쾌하게 둘둘셋넷 튼튼하게 아주 조금 더 기운차게. 자, 푸딩이 친구들 잘 보았지? 푸바오 이빨이 아주 빠르게 성장을 하고 있어. 앞으로 우리 푸바오가 대나무를 먹으면 이제 판다로서 모든 걸 갖추었다고 할 수가 있거든. 그래서 푸바오 성장 과정 중에 굉장히 중요한 과정이니까 놓치지 말고 앞으로도 꼭꼭 구독해주세요. 여러분, 다음주에 만나요. 푸바오 이빨이 많이 났어요. 이빨이 많이 났어요. 이렇게. 아니야, 할아버지 손을 그렇게 거꾸로 하면 어떡해. 이빨 보여주세요. 이빨이 얼마나 났는지 한번 볼까요? 와, 놔주세요. 손 놔주세요. 푸바오 손 놔주세요. 다리 끌어 가는 거 봐. 다리 놔주세요. 이제 갈 거예요. 푸바오 너 유치 빠지고 영구치로 바뀌고 있잖아. 이제 대나무 씹을 수 있는 능력이 생긴 거거든. 또 할부지한테 오지 말고. 할부지한테 오지 말고 엄마랑 먹는 연습 하라고. 마들렌이 더 커졌네. 할부지한테 오지 말고 엄마랑 먹는 연습해. 거기 푸바오 먹는 연습을 열심히 해야지. 그래야 진정한 판다가 되는 거야. 오지 말고 먹으라니까요. 여보세요? 여보세요? 아이고, 이런 장난꾸러기. 아이고, 이게 누구신가요? 아이고, 여보세요? 여보세요? 아니요. 이거 봐요. 꽁냥꽁냥 everyday 설렘설렘 푸카 사랑스런 내 식구 매일 봐도 귀여워 쭈뜩쭈뜩 마이 펫 한식 다